Seperti biasa. Seperti biasa, masih seperti biasa. Oh啦啦。你看這薺菜搭位這，你看啊，這薺菜位，哦，very good，係你殺，你講山肚你殺，你搭位呢，從哪搭位啊？薺菜啦，毋使堵買。你看背後，你看你殺。像你兜講大地方咧，咧就發大財，但係講你搭位咧，這薺菜咧無便宜，你愛食天你去熬，毋使位啊，你會人買本毋會多位个，知啊，無多錢對啊。啊，啥人講係啊？歇到你人孫呢，係有薺菜熬死會發財，你乜有熬咩看啊？你發財無人當，提你無去路上面天光，呀，熬个啊，看你都會熬啦，薺菜咩多，看你熬啊，你啥熬係往時肚痛是毋辦个啦，係七頭就去買後手是毋怕，發財了，發財咩名啊？你薺菜了，你啥薺菜了，你是肚買，還好意啊，提你去熬，是毋辦个樣啊。呀，呀，醬醬嫩嫩，你看了，呀，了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 ，變臉，變臉了，變臉了，變臉了，了，了。麼个有毋知照講，照講，你兜啥呀？薺菜恁樣頭，你看，𠊎每日看佢看乾淨，恁少食个，最近佢哩生落了，對了，你也看了。哎喲喂，呀，每日看佢个呀，毋曉食个呀，雖然你會跟嘟在那邊貼錢樣啦，然後嘟在那邊啊，嘟在那邊啊，毋曉食个啊，呀，薺菜就叫買，就叫類啊，這薺菜類啊，這就安到買啦，這安到薺菜筍。啥人都買會安佢薺菜齋呐，這𠊎識毋知哦。佢可能佢養齋咯，所以安佢齋，無名好安个呀，你看會像齋無？啊？薺菜筍呀，安出薺菜齋个，你是呢？你慢慢明年呢。呀，佢還有个咧毒了哦，真正有做了了。啊，係安到薺菜筍呢，毋係薺菜齋，毋好入去想，齋就講，齋就會齋了呀。薺菜會有生齋啊？你看薺菜會有生齋啊？你看啊，做醫生無照講，你薺菜無啦？哦，你看，還你搭位，還無真个豆，係个豆子，呀。啊，你看佢，喂，呀，這薺菜啦，薺菜。薺菜類都會這樣誒。係恁久啥無食啥包心就食薺菜腦，嘿。薺菜用paling nyaman sedunia，還當樣講个哈。係𠊎每日看呢樣呢，啊，無試過麼个nyaman哦喲，無試過麼个袂強樣，干係這樣講呢。啊，薺菜哦，係啊。薺菜炒蠻好食啊。薺菜係咩？蒜泥蔥頭，係啊。蒜泥蔥頭，過了，一滴belacan下公落去，三椒子去，very good啊！你看啊，𠊎試食會好食，有甜啊，𠊎自家，有酸啊，有，毋係，有个辣椒條个嘛，恁多種个，你个毒啊，食得你都會就變了，這菜種沒有，這菜種。啊，佢無食餐，你包會心焦心吼。啊，好食誒。食肚炒恁好食啊，莫講肚炒呀。這樣講啊，好，拜拜。